สบายดีกันยามเช้าเด้อพ่อแม่พี่น้อง มื้อนี้ก็เช่นเก่าเช่นเคยเนาะ ท่ามกลางสายฝน ท่ามกลางสายลม ตื่นเช้ามาก็มีหน้าที่ต้องเปลี่ยนเสื้อผงเสื้อผ้า เอาลูกกินอาหารเช้า แล้วก็ต้องไปส่งลูกชายที่โรงเรียน เนื่องจากว่าอาทิตย์นี้ผัวของข้อยเข้างานตอนกะเช้า เข้าตั้งแต่ตอนตี 5 แล้วก็เลิกบ่าย 2 เนาะ ซั่วสิอาบน้ำอาบท่ากินข้าวแล้วก็บ่าย 3 ครึ่งพู้นล่ะพี่น้อง หลังจากบ่าย 3 ครึ่งแล้วก็ออกมาจากที่ทำงานแล้วก็ไปรับลูกชายต่อ เพราะว่าลูกชายหั้นเลิก 4 โมง 15 นาที แล้วข้อยนี่ อาทิตย์นี้ข้อยเข้างานกะเที่ยงเนาะ ข้อยก็เลยมีเวลาไปส่งว่าซั่นซะ แต่ว่าในแต่ละมื้อหั้นกะจะมีหน้าที่ของไผของมันพี่น้อง ตอนเช้าข้อยไปส่ง แล้วตอนเที่ยงหั้นกะจะมีปู่หรือว่าพ่อผัวหรือว่าพ่อสามีหั้นน่ะเนาะ ก็จะเป็นคนไปรับลูกชาย เพราะว่าหยัง ลูกชายบ่ได้กินข้าวอยู่โรงเรียน แต่ถ้าหากว่าลูกชายกินข้าวอยู่โรงเรียนนี่ก็ต้องได้จ่ายเป็นรายเดือน เดือนหนึ่งก็ประมาณ 400 ยูโรพี่น้อง เป็นหยังจั่งค่อยบ่กินอยู่โรงเรียนเนาะ เพราะว่าเนื่องจากว่าย่าข้อยก็ยังแข็งแรง และย่าข้อยก็ยังแบบว่า ยังอยากเลี้ยงลูกชายอยู่หั้นน่ะ ประมาณว่ายังอยากอยู่กับลูกชายว่าซั่นซะเนาะ ก็ยังแบบว่า เพิ่นก็อายุหลาย แต่ว่าเพิ่นก็ยังมีกำลัง หรือว่ากำลังแข็งแรงว่าซั่นซะเนาะ ในการที่แบบว่าเฮ็ดกับข้าวกับน้ำให้หลานกินหั้นน่ะ เพราะฉะนั้นแล้ว ปู่หั้นน่ะเนาะ ก็ต้องรับหน้าที่ไปรับลูกชายตอนเที่ยงมากินข้าวอยู่บ้าน เพราะว่ากินข้าวนี่ก็กินข้าวอยู่บ้านย่าเนาะ เพราะว่าข้อยก็ต้องไปเฮ็ดงานแล้วจั่งซี้นะ เพราะฉะนั้นแล้วก็ประหยัดค่าใช้จ่ายในการที่แบบว่าลูกชายต้องจ่ายค่าโรงเรียนในการกินข้าวอยู่โรงเรียนเดือนละ 400 ก็บ่ได้จ่ายเนาะ ในการใช้ชีวิตอยู่เมืองนอกนี่พ่อแม่พี่น้อง ถ้าหากว่ามีผู้ช่วย บ่ว่าญาติพี่น้อง หรือว่าญาติทางผัวจั่งซี้นะเนาะ หรือว่าเป็นพ่อแม่ทางสามี ที่แบบว่าเพิ่นช่วยหั้นน่ะพี่น้อง ก็ถือว่าเป็นการดีได๋ หรือว่าเป็นบางครอบครัวเนาะ เขาเจ้าแบบว่าบ่มีคนช่วยหั้นน่ะ เขาเป็นตาอีดูได๋พ่อแม่พี่น้อง มันบ่คือคนทางบ้านเฮาเนาะ คนทางบ้านเฮานี่แบบว่าเป็น จักสิว่าจั่งใด ไปมาก็แบบว่าฮ้องหาใส่กัน ฝากหั้นฝากนี่จั่งซี้นะ มันก็ค่อนข้างจะง่ายเนาะ แต่ว่าคนทางนี้ส่วนหลายเขาเจ้าก็จะเฮ็ดการเฮ็ดงานกันไปหมด ถ้าหากว่าบ่มีพ่อแม่ที่แบบว่ากินบำนาญแล้วหั้นนะพ่อแม่พี่น้อง ก็ค่อนข้างจะลำบากหน่อยหนึ่งได๋ เพราะว่าหยัง มันบ่มีคนช่วยว่าซั่นซะ แต่ถ้าหากว่ามีพ่อแม่ทางสามีช่วยจั่งซี้นะ มันก็ถือว่าเป็นแบ่งเบาภาระแล้วก็เบาแฮงเฮาไป แต่ถ้าหากว่าบ่มีคนช่วยนี่พ่อแม่พี่น้อง เป็นอยู่แต่ผัวเมียนี่ค่อนข้างจะลำบากเนาะ เพราะว่าข้อยก็เคยได้ยินมาพี่น้องเอ้ย แบบเขาเจ้าบ่มีคนช่วยหั้นนะ มีแต่ผัวเมียว่าซั่นซะ สิไปไสมาไสนี่ก็ค่อนข้างลำบาก แล้วก็มีแต่ได้จ้างว่าซั่นซะเนาะ แต่ว่าข้อยนี่ก็ถือว่าค่อนข้างจะโอเคได๋ มีปู่มีย่าช่วยในแต่ละมื้อแต่ละวัน เพราะฉะนั้นแล้วก็ประหยัดค่ารายจ่าย